আসসালামু আলাইকুম ভাই সাহেব। ওয়ালাইকুম সালাম। রুশন রে ভাই, কিতা করে? আছি ভালা। কামিল, কিতা করে? ওয়ালাইকুম। তুই রইছত নি চাচার ঘরো? ওই, ওই, না, তুমি খালি ফোন দিরা, খালি কিতা বা, কিতা তোরে ফোন দিরাম কেনে বুঝরে না নি? কিতা বা, কিতা অইছে? তুই আইছত মানতরে আমার কাছে 5-6 হাজার পাউন্ড নিয়া আসছত। তুই ভাই সাহেব সামনে মাসো দিলাইমু বেতন পাই। এখন তুই তো আমার টেকা দিরে না, খালি নিরেও। তোরে ই দেশো 20-22 হাজার পাউন্ড খরচ দিয়া আনা অইলো, আনার বাদে তোরে কাম দেওয়া অইলো পাঁচ সাতটা, আটটা জাগাত তোরে কাম দেওয়া অইছে। তুই কুনু কামো এক মাসর উপরে টিকস না। তোর সমস্যাটা কিতা? আর এখন আইছত না আমার ঘরো, ভাই সাহেবর ঘরো গেছত না, বইতাছ চাচার ঘরো। ভাই সাহেব হুনো বা, হে আমার গেছ থাকি ও 500, 1000 কইরা কইরা 5-6 হাজার নিয়া আসছে রে বা। এখন আমার টেকাও দের না, আর এখন কাম যেন আমি দুই তিন খানো মাইত্তা দিছি, এখানো রইছে না ভাই সাহেব, এ কামো 15 দিন, 20 দিন কাম কইরা হে যায়গি। এখন কিতা করা, অখান মাতো তুমি তার লগে। ইটা কিতা মাতস বে? এই কামিল, ইটা কিতা হুনিবে আমি? রুশু কিতা কয়? 5-6 হাজার পাউন্ড তুই নিছত কি তার গেছ থাকি? ইটা কুন দিন? ইটা তো আমি হুনলাম না একদিন। বুঝলাম না, ভাইর গেছ থাকি ভাইয়ে নিছে বা, অত তারা না কিতার লাগি বা? দিমুনে বা, কাম করলে ধরলে তো দিমুনে। এখানো গেছলাম, ইখানো অইছে না, গেছলাম গিয়া দেখি ইখানো থাকবার জাগার সুবিধা নাই, আইছি ফালাইয়া এক সপ্তাহ কইরা। তুই কইরে ভাইর টেকা ভাইয়ে নিছে, ভাইয়ে কিলা নিছে, ভাইয়ের সমস্যা ওর ঘরো, এর লাগিও তো ভাইয়ে তোরে তুকাইয়া ফোন করিয়া আমার লগে ফোনও লাগাইছে তোরে। তুই ইটা কিতা লাগাইছ তুই? বা, আমার সমস্যা বুঝতা না নি বা, আমি দেন ইখানো গেলাম কামো, চাইর পাঁচ জাগাত গিয়া আরলাম, গিয়াও আরগুর লগে তান্দুরির লগে বনছে না আমার। আইছি ফালাই ইখান থাকি কাম এক সপ্তাহ কইরা। ওরে 25 বছর, 25 বছর তোরে ফালতে, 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 টেকা ঢালতে, ঢালতে আমরা দুইও ভাইয়ের মাথার চুল ফাকি যার। এখন তোরে অউ দেশো আনলাম, অউ দেশো আইনা যদি ভাইয়াইন্তর গেছে তুই ঋণ করিয়া খাওয়া লাগে, ইটা আবার কুন ধরনর? ইটা কুন ধরনর ব্যবহার বে? কামো গিয়া তোমার কইনু বা হিসাবে না, কামো গিয়া এই অয় না তে আমার বনে না, তে আমি করতাম কিতা বা? ইটা তুই কামর কথা কইলে বনে না। আমারে এই দিনকু উলা রুশুর লগে দেখা অইছে আমার অনো খেলা। আমারে কর যেনে তিন চাইর খানো দিলাইছে। এখন তো আরবারও কর। তুই তিন চাইর খানো তোরে কাম দিলাইলো। তুই বিলে গামনার অকলরে কস বিলে আমারে বলাইয়া না দিলে আমি অন্য খানো যাইমু গি। অউতা কইয়া না, রাংতা কইয়া তুই কাম করতে গেলা বা। কম বেতনে কাম কইরা তাইনর বেতন, আমি তাইনর পয়সা মারতাম গেলে আমি। দে এরে 250। তো সবুর নাই ভাই সাব, হে আইছে এক বছর অই গেছে, এক বছরর উপরে অই গেছে। হে এখানো এক লাগায় 1 থাকি 2 মাস কাম করছে না ভাই সাব। এখন কউছাইন যে হে যুদি রেগুলার 1-2-3 মাস, ওই এক বছর যুদি এক জাগাত লাগিয়া থাকতো, এখন তো হে 350-400 পাউন্ড কামাইতে পারলো নে, কামে কিলিলো নে। এখন হে কাম নিছে, জিকাও ঠিক মতো, ও, সিঙ্গনি কাম করতে পারে। যে হায় উতাস করে। কাম আমি করতে পারি, আবার সে পরের অফ টফ দিতাম পারি আমি। এখন করতাম কিতা অইছে, কউছাইন? যেন গেলায়। পয়লা আপনে আনার বাদে দিলায় তারে ডেলিভারি অ্যাপস আইন না, অ্যাপস উপস নষ্ট কইরা দেয়, ইখান ভুলি গেছো নি তুমি? নষ্ট কইরা পাগল অই গেল, যাইতো কি একবার দেশো। আমি তো অবাক অই গেছি বে। এ দেশো, ও দেশো আনলাম তারে বালার লাগি। এখন তুই উল্টা কইরে তুই 4-5 হাজার পাউন্ড দিলাইছো তারে ঋণ। এই, আমি তো বুঝি উঠতাম পারলাম না কুনতা। ইটা কিতা হালত লাগাইছত বে কামিল তুই? পয়সা, পয়সা লাগে রে বা। ওই যে কাপড় চোপড় পিনতায়, তোমার বালা বালা কাপড় চোপড় না পিনলে তুমি লন্ডন থাকি তুমি বালা কাপড় পিনতো না, তে অইবো নি বা? এ তো বালা কথা। এই বালা কথা, তুই বালা কাপড় পিনতে, বালা চলতে, বালা গাড়ি ঘোড়া লইতে, লেসন লইতে, আমরা তো ইটা কুনু আপত্তি নাই। রুশুর তো কুনু আপত্তি। তো আমার কথা অইলো, তুই তোর নিজে এখন রুজি করিয়া তুই ইতা করস না কেনে, আমরা কুনু প্রবলেম নাই তো ইতা। এখন তুই তার ঘরর সমস্যা করিয়া তুই তার গেছ থাকি টেকা নিয়া নিয়া তুই বিলাসিতা করবে, তুই কিতা মনে কররে? আমি বুঝলাম না তো কুনটা। ওই যে বা রুজি তো যাইও, গেলে আমার অয় না, তো আমি করতাম কিতা? এগুন লগে না, এগুন লগে সমস্যা অই যায়, আর বাদে তো আমি কাম ফালাই আই ওইখান থাকি। রুশু এখন যে কথা কইলো, বেতন দেখো। তুই যদি এক মাস বাদে বাদে কাম বদলাস, তুই কাম হিকবে কিলা? আর তুই যেনে বড় অঙ্কর যেনে বেতন পাইলিতে, কাম না হিকলে তুই বেতন পাইবে কিলা? অউ যেনে পয়লাটাত যেনে আমি নিয়া দিছলাম, তুই যেনে আইলে 4 সপ্তা বাদে ফালাইয়া, ওটা যদি থাকতে, এখন তো ফুল শেফ অই গেলে নে তুই, 450-500 পাউন্ড পাইলে নে, ও এখন ও 200 চিন্তা করা লাগলো না। 150 পাউন্ড, ও বদলায় না তো, 200-250 গেছি, নাই তো অনো থাকলাম নে আরো কম। 200-250 যে গেছো, তো এখন পয়লা যে সময় ডেলিভারি অ্যাপস দিয়া দিছলা ভাই তোরে, এই সময় এই অ্যাপস তুই নষ্ট করতে না, আর এই কামটা সাইকেল বাইকেল বেচতে না। এখন তুই তো আর ই কষ্ট করা লাগে না, ডেলিভারি তো পুরা ফিট অই গেল নে। ডেলিভারিটা কষ্ট আছে রে বাবা, ইটা বুঝতে নাই। তোমার সাইকেল বাইকেল নেই কি, তোমার ইটা যে ঝামেলা রে বাবা। এখন দিতে নেই, তোর উফতামি যায় না নিবে। উফতা লাগা মাছ লাগে। বিল্ডিং উল্ডিং মিলে না, তুই কইয়া গিয়া। এখন করতে কিতা বা? অনে কিতা করতে বা, ভাইর গেছে ভাইয়ে নিছি বা, অত এখন তো তুই এট লিস্ট টেকা আছে দে 2 দিন, তুই এট লিস্ট একটা কামো থাকতে না নি স্থায়ী ভাবে। তুই যে কুনু কামো যাইরে না, খালি যে এ 2 সপ্তাহ কাম কইরা আইয়া বই থাকস বড় অইছে ঘরো, কুনু সময় আমার ঘরো, কুনু সময় চাচার ঘরো। এখন তুই কাম তো করতে না নি। সাহায্য কইছইন, সমস্যা নাই। কাম টাম গেলে কি কইছইন, তাইন করাইবার লাগি। ওটার লাগি আই, তোমরা ঘরো গেলে খালি তোমরা খেটে খাও। তুই যেতা লাগাইছত রে কামিল, বুঝছো নি? তোর ভিতরে কুনু সবুর বন নাই দেখা যার। ধৈর্য ধরা লাগবে। এ হুট করি বড় অওয়া যায় না, আর হুট করি ও বড় বড় বান্ডিলর বেতন মিলে না এই দেশো। আস্তে আস্তে গিয়া ইতা উঠা লাগে। এখন অইছে ভাইসাব, এখন লাস্ট সলিউশন অইলো এক কাম ভাইসাব, হুনো। আর তোরে কইরাম, তোরে কইরাম, তুই যদি টেকা দিতে হস তারে, তুই আমারে ফোন করি জিকা করতে না। আচ্ছা রে ভাই, এখন ইটা বাদ দেও, এখন অইলো গিয়া তুমার হউরে রেস্টুরেন্টো তারে দেও হারাইয়া, আর একবারে তারে কইবায়, বেতন উতন আমরা মাতমুনে, কত দেইন না দেইন, হে বেতন লইয়া মাততো না, আর তুমি তারে বালালে বুঝাইয়া দেও, হে এট লিস্ট ইখানো 6 মাসের আগে হে কইতো না কাম ছাড়ার কথা, ওখান তুমি মাইত্তা, তুমার হউরের লগে মাইত্তা, বালালে বুঝাইয়া দেও তারে। তুমার হউরের লগে তার উল্টা মানা করতে পারতো না, আপনার লগে অন্য এখন লাগে, এটা তো লাগাইতে পারতো না, তুমি দেও, তুমার হউর একটু গরম আছইন, অনো দেও হারাইয়া। দিতাম তো পারমু, সমস্যা অইলো বাদে যদি আং টাং করে, তে একটা শরম নাই নি? তুমি বালাইলা তার লগে এখন মাতো, মাইত্তা, তুমার হউরের ওটা হারাইয়া দেও, তুমার হউর একটু শক্ত আছইন, গরম আছইন, ও মানলে মানতো পারে, কইতা পারতা না। ইখান ঠিক কইছো রে ভাই, ঠিক করলে বেটাও ঠিক করতা তোরে। ওখান দেও, তারে মাইত্তা দেও, ওখান হারাইয়া। আজকাল বিদেশ আইয়া তোর জিও বদলিছে না। এখন জিকাও তারে। যেখান কইছে ওখান করতাম নি। আচ্ছা, ঠিক আছে, দেখো, আচ্ছা, দেখো, আচ্ছা, যাও, আমি তো ঠিক আছে, আমার আঙ্গে যায় না রে বা, বুঝছেন, দেশো করছি না, এটা আমার, ওটার লাগি আরো ঠিকই না গিয়া কুনানো কামো। কেন উপরে জাগাও আছে, না থাকতে পারবে। আর এখন অইছে গিয়া, তুমি কেন 6 মাসের আগে, আঙ্গে চুরা করতাম অইবো, বুঝছি আমি এটা। 6 মাসের আগে কুনু বেতনের মাত মাতবায় না, আর 6 মাসের আগে কাম ছাড়ার কুনু চিন্তা মাথাত আনবায় না, এক লাগা 6 মাস অনো লাগিয়া থাকো। আর তুমার অফের দিন কুনুদিন আমি, কুনুদিন ভাই হিসাবে গিয়া আনমুনে আমরা গাড়ি দি। ওখান মাইন্ডো থাকে জানো। ও দেখ, রাগ টাগ করছি রে ভাই কামিল, তুই আমার কথা বুঝ। আইসত ই দেশো, ও দেখ, রুশুও দেখ, ঘর লইয়া সকল বিল বাদালে দেওয়া লাগে, দেশে দিও দেওয়া লাগে, আমারও দেওয়া লাগে। তুই তোর নিজর চউখে দেখরে। এটা তো যদি বুঝতাম তুই বাংলাদেশো আছত, দেখরে না রে ভাই, তোর নিজর চউখে দেখরে আমরা কত কষ্ট কররাম। হ্যাঁ, এর বাদে ও যেনে কইলো, আমার তো দুঃখ লাগে, তুই যেনে সপ্তাহ সপ্তাহ তার গেছ থাকি কত কষ্ট করি বেতন আনে, আর তুই গিয়া ইন থাকি আনস, তোর এক জারা মাথাত কুন্তা হামার না নি, চউখে দেখিয়া ইতা। তুই ইয়াং ডাং করিস না রে ভাই, শুনা পাইনু। ও আছে, আব্বার রেস্টুরেন্টো দিমুনে তোরে নিয়া, তুই ধৈর্য ধর রে ভাই, থুড়া সবুর করিয়া নাইনি, থুড়া কামটা হিক, হিকলে দেখবে নে ভবিষ্যতে এমনেও তুই তোর নিজর পাও দাঁড়া, এই সময় আর রুশুর গেছ থাকি গিয়া পয়সা আনা লাগতো না তোর। আচ্ছা, ওইসব ঠিক আছে, তুই আমার মুখে চাইয়া রে ভাই, শুনা পাইনু, শুনা পাইনু, তুই আমার মুখে চাইয়া কামটা অনো যা, অনো গিয়া আমি যাইমুনে, ঠিক আছে, কেন কইলিও তুমি মাতিলিও, তার লগে মাতিলিও, আমি যাইমুনে সামনে সপ্তাহ। তোরে তো আনলাম বে, এই তোরে তো আনলাম রে ভাই, আমরা দুইও ভাইওর পরিবারও একটু শান্তির লাগি। এখন তোরে যদি আইনা অশান্তি করি, আমরা অইবো নি, কছাইন? না, এখান ঠিক আছে রে বা, আমারও রং অইছে রে বা, আমি ভাইসাবর গেছ থাকি খালি পয়সা নিয়া, তাইন তো আটকাই দিছি রে বা। আমিও বেতন পাইলে দিলাইমুনে রে বা, নে গিয়া আমারে দিলাও হারাইয়া। ও বেতন পাইলে প্রতি সপ্তাহে একটা তুমি আনিলিবায় নে পয়সাগু। ওখান তো at least regular লাগিয়া থাকিস একটা কামো, বেতন বিষয় না, বিষয় অইলো গিয়া তুই কাম হিক, দেখ মানে সবটা ঠিক অইযিবো। আমি তো মানে, সামনের সপ্তাহে ধরলিবে না, অনো আরো 3-4 দিন করে কইও, আমি সোমবার থাকি যাইমুনে। আর রুশু, তুই চিন্তা করিস না, তোর যদি কুন্তা লাগে, ভাই টেন কইস, হ্যাঁ? আচ্ছা, আর তুই চাচার ঘর থাকি আইস, এখন ভাইসাবর ঘর নাই, আমার ঘর আইয়া থাকিয়া যাইস, এই সপ্তাহ কাম যাইবি। আচ্ছা, তে ভালা থাক। ওকে, ওকে, আল্লাহ হাফিজ। ওকে, ভাইসাব, আসসালামু আলাইকুম। ওকে, ভালা থাকো দুই। ওকে, আল্লাহ হাফিজ।